జై మీడియాకి స్వాగతం. ఎక్కిళ్ళు ఆగాలంటే ఏం చేయాలి? సాధారణమైన ఎక్కిళ్ళు వెంటనే ఆగిపోవాలంటే ఏదైనా షాకింగ్ న్యూస్ చెప్పడమో భయపెట్టడమో చేస్తారు. ఒక్కోసారి ఎక్కిళ్ళు తగ్గకుండా ఇబ్బంది పెడుతుంటాయి. మరి అలాంటప్పుడు ఈ చిట్కాలు ప్రయత్నించి చూడండి. మంచినీళ్ళు తాగితే వెక్కిళ్ళు తగ్గుతాయి. లేదా గట్టిగా గాలి పీల్చి మెల్లగా వదులుతుంటే తగ్గుముఖం పడతాయి. అల్లం శుభ్రపరిచి తొక్క తీసి చిన్న ముక్కలుగా తరిగి అరచెంచా తీసుకుంటే చిటికలో వెక్కిళ్ళు మాయమవుతాయి. కావాలనుకుంటే కాస్త తేనె చేర్చవచ్చు. అల్లం బెల్లం రెండూ కలిపి పేస్టు చేసుకుని రుమాలలో చుట్టి వాసన చూడాలి. సొంటి అయితే ఇంకా మంచి ఫలితం ఉంటుంది. చిటికెడు ఇలాచీల పొడిని అరకప్పు నీళ్ళలో వేసి బాగా మరిగించి చల్లార్చినాక సేవించాలి. కప్పు పెరుగులో కాసింత రుచికి ఉప్పు కలుపుకొని కొద్దిగా తింటే ఎక్కిళ్ళు తగ్గుతాయి. సమపాలలో జీలకర్ర బెల్లం తీసుకుని ముద్దలాగా నూరుకొని నోట్లో వేసుకొని కాసేపు చప్పారిస్తే ఎక్కిళ్ళు తగ్గుముఖం పడతాయి. చిన్నపిల్లలకు వచ్చే ఎక్కిళ్ళకు పంచదార నీళ్లు పట్టిస్తే సరిపోతుంది. ఈ వీడియోలు మీకు నచ్చినట్లయితే కనుక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోల కోసం సబ్స్క్రైబ్ కూడా చేయండి.